บายดี สบายดีพ่อแม่พี่น้องป้องปายเมิดสุผู้สุคนเนาะ มื้อนี้ก็มาพบกับช่องจิตตาชาแนล มาพบกับจิตตาเหมือนเดิม เพิ่มเติมคือ ตัวอะไรเนี่ย ตัวอะไรอะ ไม่เคยกิน นี่ อาหารทะเลจ้ะ จิกินเป็นอยู่บ่นี่ เขาเอิ้นอิหยังกะ ปูอิหยังกะ ปูม้า เห็นปะ มีกุ้ง มีกุ้งแล้วก็มีปู วันนี้เราจะลงใต้นะ กินอาหารทะเล มาพี่น้อง มากินนำกันเด้อ แซ่บๆ ตำบักหุ่งใส่ปลาหมึกนำ ปลาหมึกกะโตใหญ่ๆ แนมฮอดบ่เห็น นี่ เอาคีบบ่ได้ ปลาหมึก มาลงมือกันเลยเนาะพ่อแม่พี่น้อง มากินนำกันเด้อ แซ่บๆ นำกัน อันบักหุ่งกะเส้นใหญ่ๆ แบบว่าตำแบบเมืองหลวงหั้นนะ ไทเมืองหลวงตำฮะ นี่ตำเมืองหลวง เส้นบักหุ่งเส้นใหญ่ๆ แบบนี้ ตำหลวงพระบาง มาแซ่บๆ กันเด้อพ่อแม่พี่น้อง ขออนุญาตใส่มือ มือก็ล้างมาแล้ว ล้างเรียบร้อย บักเผ็ดจักเม็ดปะ 50 เม็ดบ่ ตำบักเผ็ด 50 เม็ดเด้อนี่ เผ็ด บักเผ็ด 50 หน่วย ในกระถิน เอามาแต่สวน เม็ดใหญ่ๆ โอ้ย เฉลย ว้าว ปูม้าคือเป็นอันนี้ กินได้บ่นี่ อ่ะ กินไปเลย อร่อย ปลาหมึกหาลวกใส่ใบขี้หูดกับหัวไชเท้า หอมๆ ปูกับกุ้งค่ะ นึ่งเอา พ่อแม่พี่น้องสิว่า บ่ได้เห็นยามใดก็กินแต่ตำ ตำ แซ่บนะ มากินกันเด้อพ่อแม่พี่น้อง แซ่บๆ กัน กุ้งกะหัวใหญ่ๆ อากาศเริ่มหนาวแล้วพ่อแม่พี่น้องเอ้ย มีลมแล้ว ลมหนาว ลมหนาวแบบ คือฝนสิตกหั้นนะ แต่บ่แม่นฝนสิตกเด้ มันคือหัวลมหนาว มันสิหนาวแล้ว ปลาหมึกหอมๆ โอ้ย กุ้งก็เป็นนี่ เผ็ด เผ็ดแต่แซ่บ อากาศเย็นๆ ลมพัดเข้ามา หนาวแล้วพ่อแม่พี่น้องเอ้ย สะหวันนะเขตเริ่มหนาวแล้ว พี่น้องอยู่ภาคเหนือภาคใต้เป็นแนวใด หนาวแล้วบ่ กินอย่างเดียวนะ บ่ปากบ่เว้า บ่เว้าได้ยายห่าง ว่าพี่น้อง ช่วงนี้หาเกี่ยวข้าวแล้วบ่ เป็นอะไร ข้าวนาหาสุกแล้วบ่ ผู้ใดมีข้าวใหม่ก็เอามาต้อนมาฝากให้เด้อ ข้าวใหม่ค่ะ ย่างอยู่ ยังตัวหนึ่ง กินบ่หมด เดี๋ยวไว้กินมื้ออื่นเนาะ กะคลิปนี้ก็สิจบเพียงส่ำนี้เนาะ ถ้าผู้ใดมักคลิปนี้ก็อย่าลืมเข้าไปกดไลค์ กดแชร์ กดติดตามให้จินตาแหน่เด้อ กิ้ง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 